ชีวิตหนุ่มสาวโรงงานก็แบบนี้ล่ะ เมื่อยมื้อใดจ่มว่าสิอยู่สิออก แต่ก็บ่เคยออกดอกนะว่า บ่ว่าสิเมื่อยสิท้อส่ำใดก็บ่เคยคิดสิออกจากงานดอก ยุคนี้สมัยนี้หาเงินก็ยากเนาะ มีงานเฮ็ดก็ถือว่าบุญหัวแล้วล่ะ อนาคตก็บ่แน่นอนดอกว่า เผื่อวันข้างหน้าเฮามีงานดีกว่านี้ อาจจะออกไปหาเป็นนายตัวเองก็ได้ แต่ตอนนี้ก็ขออยู่เป็นพนักงานประจำไปซะก่อน หาเงินได้หลายๆ หรือหางานอื่นที่เงินดีกว่านี้ซะก่อนล่ะ จั่งสิคิดใหม่ มันก็แล้วแต่จังหวะชีวิตเฮาคือกันนั่นล่ะ บางเทื่อชีวิตเฮาขึ้นหาเงินได้หลายมันก็ขึ้น บางเทื่อจังหวะชีวิตเฮามันบ่ขึ้น เฮ็ดจั่งใดมันก็บ่ขึ้น สิได้อยู่โดนบ่โดนก็รอเบิ่งจังหวะชีวิตนี่ล่ะ ว่ามันสิโอเคตกลงบ่ ก็หลายๆ อย่างมารวมกันนั่นล่ะ ตอนนี้เฮายังอยู่เป็นพนักงานประจำอยู่ เฮาก็เฮ็ดหน้าที่ของเฮาให้ดีที่สุดนั่นล่ะ ทุ่มเทเวลาเฮ็ดงานหาเงินไปเรื่อยๆ ล่ะ สักมื้อหนึ่งต้องเป็นวันของเฮานำหั้นล่ะ ขยันมุ่งมั่นและอดทนนี่ล่ะ สิพาเฮาไปฮอดเส้นชัย มื้อนี้หลังเลิกงานก็ได้เมนูเด็ดๆ เลยทุกคน ได้แวะซื้อส้มตำมาฮอดห้องนาง ก็ได้ทอดไข่เจียวแซ่บๆ นำนี่ล่ะ มีส้มตำ มีปลาดุกย่าง มีทอดไข่ฝีมือเมีย กินส่ำนี่ล่ะครับผม ผมก็บ่ค่อยสบายนำ ตากฝนสองมื้อบ่หั้น โอ้ อาการบ่ค่อยดีปานใด บ่ได้เฮ็ดงานออนไลน์มานี่ 3-4 มื้อแล้วเด้ เฮ็ดแต่งานประจำก็บ่ไหวแล้ว ฮอดห้องอาบน้ำนอนอย่างเดียว มื้อนี้ก็อาการดีขึ้นหลายแล้วล่ะครับผม หลังจากที่บ่ได้เฮ็ดงานมา ช่วงวันหยุดบางหั้นก็บ่ได้นอนนำ เฮ็ดงานดึกนำ หาเงินหลายๆ จั่งซี้ล่ะ หาแต่เงินบ่ห่วงร่างกายเจ้าของ ก็สิปรับเปลี่ยนใหม่ล่ะครับผม แบบนี้มันบ่ดี เฮาก็เปลี่ยนใหม่ บ่แม่นว่าหาแต่เงิน เฮาก็ต้องรักษาร่างกายเฮาไปนำ มีเงินล่ะบ่มีร่างกายใช้เงินนี่ โอ้ ลำบากคักเด้อ ก็ต้องบาลานซ์ให้มันถืกนำล่ะครับผม เฮ็ดงานหาเงิน มีเวลาให้คู่รักของเฮา มีเวลารักษาดูแลร่างกายเจ้าของนำ ร่างกายของเฮาสำคัญที่สุด คู่รักของเฮาก็สำคัญ ทุกอย่างสำคัญเบิดนั่นล่ะครับผม เฮาก็ต้องบาลานซ์แบ่งเวลาให้มันถืก สิเล่นสิเที่ยวสิหยังก็ต้องเฮ็ดงานให้มันแล้วก่อนนั่นล่ะ จั่งไปหั้นไปนี่ เจ็บไข้ได้ป่วยมาก็มีคุณเมียนี่ล่ะครับ คอยดูแล คอยเอาใจใส่อยู่ข้างๆ